นี่คือหนอง คือวัดสะก่อน ตอนเช้ามื้อนี้มีการผ่าผงผ้าป่าได้ ผืนละ 100 มื้อนี้ ประมาณ 2 โมงครึ่ง หนองเบนบ้านหนองไผ่เด้ 2 โมงครึ่ง ทางกรรมการเพิ่นสิเลาะเบิ่งนะครับ เลาะตรวจบัตรนะครับ ไปได้ปลาใหญ่ มีรางวัลสามรางวัลในมื้อนี้ รักษาไว้นะครับ บัตรเด้อ แม่นน่ะ ได้รางวัลสามรางวัล เดี๋ยวกรรมการเพิ่นสิเลาะเบิ่งนะครับ รางวัลที่หนึ่ง ที่สอง ที่สามในมื้อนี้ พี่น้อง ผืนละ 100 ทุกที่ คืออยู่บ่นะครับ จำบ่ได้บ่ คนก็มาหลายพอสมควรจังคนก็ได้ คือเด้อนะครับ ช่วยสนับสนุนนะครับ งานตึกนี้ ถือว่าเป็นการกุศลนะครับ พี่น้อง ตึกป่าการกุศล มาหลายพอสมควรได้ บริเวณ หารายได้หาทุน ในการสร้างถาวรวัตถุนะครับ ในบ้านหนองไผ่นี่แหละนะครับ นี่แหละงาน หลายอย่างที่ต้องเฮ็ด หนองแบนละมื้อนี้ ทางวัดทางวา จะดุ้งแหกะ ทางหมู่บ้าน ผืนละ 100 ได้นะครับ กรรมการเพิ่นประกาศไว้ ขอพึ่งพาอาศัยพี่น้องนี่แหละนะครับ ว่าถ้าใครได้ปลาใหญ่ ปลาตองกายใหญ่สิมีรางวัลให้มื้อนี้ สามรางวัล เพิ่นประกาศ แล้วก็ประกาศเพิ่นเว้า ประมงเพิ่นสิให้รางวัลได้ เห็นพี่น้อง ให้ใครได้ปลาใหญ่ ใช้จะดุ้งกำลังลงไว้ รถเด้อนะครับ รถยนต์นะครับ รถยนต์มาแล้ว เขาทาง เตรียมพร้อมเด้ อนามัยนะครับ เขาจอดอยู่พุ่นนะครับ เตรียมพร้อมเสียน เขาจอดอยู่พุ่น วางจะดุ้งไว้แล้วนี่ ซุมไทย เพราะว่าทางคันหนองมันคับแคบนะครับ มันคับแคบ ยายนี่กำลังมาเบิ่งกับทั้งจะดุ้งทั้งน้องครึ่งอันนี้ อย่างพี่น้องมาหลายนะครับ น้องครึ่งเด้ ไปกันมามันสิลำบาก สิสอดพร้อมตามเบิ่งเรา แล้วกรรมการแต่ละจุดนะครับ กรรมการแต่ละจุดนะครับ เบิ่งเด้อนะครับ เลาะสาม โอ้ มาทางลุงเคิงพร้อมบ่นี่ พี่น้องที่ โอ้ ลุงเคิงก็ซ่อนบ่ ทางลุงเคิงเนาะ กรรมการเฮาที่ย่างเลาะอยู่นะครับ แต่ละจุดแต่ละหม่อง มันกลางหมู่นี่มันตันทางได้หมู่นี่สิ ทางเขาเจ้าเทียบไปเทียบมา ทางรถเขาอยู่ เฮ็ดจั่งใด เข้ามารถไปค่อยกลางกะลุงแล้วซะก่อน เนาะ ย่านตะปานี่ละเข้าป่าผือนี่ แน่นอน ย่องป่าผือนี่เลยบ่ เอาเกี่ยว เอาเกี่ยวมาโลด เขาสิบ่ให้บ่ ก็สิบ่ให้แต่ว่าแฮงเกี่ยวแฮงงามผือหั่น ซั่นสิเจ้าบ่ได้ปลาแล้ว มันคือบ่ล้มจะไปแอว เมื่อยเกี่ยวผือนี่ปลาก็จะได้ผือนี่แล้วนี่ บัดจะเฮาตึก คึกคืนได้ มื้อนี้งานตึกจะดุงตึกเฮ หนองแบนมื้อนี้คักได้ มื้อนี้คนมาหลายได้ ปลาจักสิได้ดอกว่าปลาก็ได้ กรรมการเพิ่นบ่ได้เก็บทางเข้านี่ กรรมการที่เพิ่น นี่กรรมการเพิ่นนั่งเขาเมาอย่างสามสี่คน กรรมการที่เพิ่นก็ได้ อันนี้ผู้ข้าสิโมสละเมือแล้วบาด สายแล้วเนาะ สิได้โมสละเมือแล้วบาด ย่างเดี๋ยวดอกเพิ่นเฮ็ดเวียกเห็นบ่ นี่ทางงานตึกเฮหนองแบนแล้วนี่ จุ่มจะดุงนี่ลงแล้ว เตรียมพร้อมแล้วจะดุง ผืนละ 100 ทุกที่แล้วนี่ มองเขาเจอแล้วก็เยอะอันนั้นเยอะ แต่ว่าหัวทำหัวรักของเพิ่นมันว่าอะไรนะพี่เอ้ย แล้วมันดำทางหน้าเจ้าน่ะไปตั้งเลย คนก็มาเรื่อยๆ ได้ ตึกปลาหนองแบนมื้อนี้ คนเริ่มมาหลายกว่าตึกได้ นี่แหละงานตึกเฮหนองแบนผืนละ 100 ใครได้ปลาใหญ่มีรางวัลสามรางวัล